কতটা ছবি থাকে, ও আতর মাঝে পাখি এগুর ছবি, পিঠির মাঝে বাঘ এগুর ছবি। ইটাও তো সুজা নায়, আঁকিতে সময় ইটা ছুই দিয়ে, ইটা কিতা করিয়া আঁকে, রং হারাইয়া, ইটা অত জলদি যায় না। এক বেটার বেটারে কইল, বুলে, "আমার পিঠিত এগু বাঘ আঁকিয়া দে রে বা।" এই বেটা ছুই লইয়া আইছে, আরো আপনার রংও লইয়া আইছে। আইয়া কইল, আরম্ভ করছে লেজে দিয়া আঁকা। তিন চাইর কুচা মারিয়া আনলে কইল, "রে, ইলো কিতা ওঠে রে? ইলো লেজ আঁকিয়া।" বুলে, "অত দুঃখ যায় কিতা লাগিছে, আর বাদ দেওয়ার লেজ আর বাদ দিলাম।" ও কিতা করো, ওটা গেল পেট আঘাত। বুলে, কুচার, কুচাই, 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 কুচাই গিয়া দুখ পাইলিছে, কইল, "রে বেটা, দাতা মারি আল্লাহ, বাদ দিলাইলো, কিতা?" বুলে, "পেট।" বুলে, "তার পেটরও কাম নাই।" গিয়ে ছুই ফালাইয়া কইল, "যে বাঘর লেজও নাই, কল্লাও নাই, পেটও নাই, ইতা বাঘ আমার কুনুগু দেখছে না।" বুলে, কত মায়া গেছে না, যে আমার ফুয়ার ইটা মশাদি বান্ধিয়া লইয়া বিরইল আত। আর ফুয়ার লগে তার ক্লাসমেট তার জিজ্ঞেস করলো, বুলে, "কিতার ভাই মুরব্বি কে?" হে দেখিয়া তার সরম লাগছে, তার বাপ কইছে, "ইয়ো, আমার সার্ভেন্ট।" বেচারায় হুনিয়া কইলা, "রে, আমার ফুয়ায় যখন কইছে, তো ভালো কইব।" ও তো হইতে ওখানে জিজ্ঞেস যে, আমার একটা শব্দ আমি জিজ্ঞাসা, ইংরেজি শব্দ আমি জানলাম, সার্ভেন্ট অর্থ কিতা? বুলে, "সার্ভেন্ট অর্থ তো চাকর।" বুলে, "ইটা কানো আইছো?" বুলে, "তো আমার ওকে কইল, ও বেটা কান্দি কান্দি বাড়িত আইছো।" আল নূর ইসলামিক টিভি, আহলে সুন্নাত ওয়াল জামাতের মুক্তির পথ। এখন কুলাকুলি কিচ্ছু হয় না, মেহনত ছাড়া কোনো জিনিস হাসিল হয় না। এর লাগি একটা দেখছইন নি, যারা বিলাতত গেছইন বা ও খ্রিস্টানতা দেখছইন নি, গতরর মাঝে কতটা ছবি থাকে, ও আতর মাঝে পাখি এগুর ছবি, পিঠির মাঝে বাঘ এগুর ছবি। ইটাও তো সুজা নায়, আঁকিতে সময় ইটা ছুই দিয়ে, ইটা কিতা করিয়া আঁকে, রং হারাইয়া, ইটা অত জলদি যায় না। আগর জমানাত তো কিবা, আইজকাল নয়া কোনো সিস্টেম বার অইছে, হকল জিনিস দেখছইন না নি, এখন আইজকাল নয়া সিস্টেম বার অইছে, ঘর টাইলস করা নাই, কিন্তু এমন সুন্দর ইয়ে বিছাইছে, অইছে কিতা, পলিথিন দেখা যার ঘর টাইলস করা, আছে না নি? এখন নয়া সিস্টেম আছে, এই সময় তা আছিল এক জমানা, ইতা আঁকিতা ছুই দি ফালাই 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 আমার রং হারাইয়া। এক বেটার বেটারে কইল, বুলে, "আমার পিঠিত এগু বাঘ আঁকিয়া দে রে বা।" এই বেটা ছুই লইয়া আইছে, আরো আপনার রংও লইয়া আইছে। আইয়া কইল, আরম্ভ করছে লেজে দিয়া আঁকা। তিন চাইর কুচা মারিয়া আনলে কইল, "রে, ইলো কিতা ওঠে রে? ইলো লেজ আঁকিয়া।" বুলে, "অত দুঃখ যায় কিতা লাগিছে, আর বাদ দেওয়ার লেজ আর বাদ দিলাম।" লাগে গিয়া কল্লা বাজু আঁকা। এখন তো কুচাইন লাগবো। কুচা মারতে কই, কিতা করে বুলে, কল্লা আঁকিয়া। বুলে, অত দুঃখ যায়, তা কল্লা বাদ দিলাম। ও কিতা করো, ওটা গেল পেট আঘাত। বুলে, কুচার, কুচাই, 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 কুচাই গিয়া দুখ পাইলিছে, কইল, "রে বেটা, দাতা মারি আল্লাহ, বাদ দিলাইলো, কিতা?" বুলে, "পেট।" বুলে, "তার পেটরও কাম নাই।" গিয়ে ছুই ফালাইয়া কইল, "যে বাঘর লেজও নাই, কল্লাও নাই, পেটও নাই, ইতা বাঘ আমার কুনুগু দেখছে না।" আচ্ছা, নমাজও নাই, রোজাও নাই, জকাতও দেয় না, আর আন্দাজ যাইতে পারবো নি? আলা লেজে আলা কল্লায়, হে কথা লইয়া যাওয়া লাগবো না নি? কিছু করবায়, কাজো লাগি যিতা, কি তামাশা দেখবা, বুলে, কার ওয়াজ গিলা সুন্দর লাগে, কি সুন্দর তো আছে, খালি হকলতা দেখবার দিকে নি। আস্তা ঘরর যদি শোকেস ভরা থাকে, আম, জাম, কাঠল, দেখছো নি লেচু, প্লাস্টিকর আছে না নি? এখানটা খাওয়া যাইব নি? ইগুন কিতা লাগি? দেখবার লাগি না কিতা? তে দেখবার লাগি খালি জিনিস অইলে অয় না, খাইবার লাগিও লাগে, কিছু বীজ যদি হারাইয়া একটা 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 করি যদি খাসলত আমরা কিছু বদলি, বুলে কাইল থাকি বা আরম্ভ করলাম সলাও কালামর অভ্যাস করা। বুলে, "আমার কিছু পয়সা আছে, এখন দিবার জানে কয় না।" বুলে, "কাইল থাকি জুরে আরম্ভ করিয়া থুড়া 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 করিয়া থুড়াও বলা। বুঝছো নি? দেখবা হেষে এক নিশা অইযিবো গিয়া।" মসজিদো গিয়া নমাজ পড়ার পর কয়দিন, 40 দিন নমাজ পড়িয়া আইলার বাদে ঘরো নমাজ পড়তে আপনে বুঝইবা আপনার নমাজ অর না। মানুষর বাদ কাম করলে আদত অয়, আর বালা কামর আদত অইতো নায় নি? বালা কামর আদত অইবো। এর লাগি একটা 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 করি আপনে আপনার আন্দাজ করবা। বউত আদব মানষে কিলা বেয়াদবর গেছে কইবা কিলা, আরেকে বেয়াদবি করের দেখিয়া তার বুরা লাগছে, কইবা, "আমি আর জীবনে ইতা করতাম নায়।" আরো বেটা দেখ, আচ্ছা, কউক্কা চাই, বউত মানুষ দেখইন, ইয়া বেটা এলা তার বাড়িত এতিম কতটা ওলা আছে, তাই আপনে দেখিয়া বড় দুখ লাগলো। আপনে অউ সময় মনে মনে কইতা, আচ্ছা, ই সহযোগিতা করবা, কিন্তু মনে মনে কইতা, "আমি আর জীবনে ইতা করতাম নায়।" হাছা নায় নি? আরো দিন ও আগে যাইরা বেটার ফুয়া আপনার কান্দা পায় যা, সালামও করলো না, আরো ফটো ছাড়লো না, ধাক্কা মারি গেল, কি বড় বড় মাঝে ইয়ে হইলো, দেখলাই নি, তার বাপর লগর বেটার আমার লগে কি ব্যবহার করলো? জি, তখন ওটা কিন্তু একটা শিক্ষা লওয়া যায়। মানুষে অউ যে আপনার ফুয়াইন যারা আছইন, জোয়ান অকল যারা আছইন, মুরব্বি অকলরে সম্মান করইন জানি। দোয়া, মুরব্বি অকলে আপনার কাছে পয়সা কড়ি কিছু চাইরা না, ওটা ভালো ব্যবহার করলে, ওগুলো গাঁওরে ফুয়ায় যদি মুরব্বি অকলরে পাইলে কয়, "আসসালামু আলাইকুম চাচা, ভালা আছইন নি?" জি, কতগুলো এখন কথা জিকায়, কয়দিন বাদে ও মুরব্বি অকলে মাতিবা রে বা, ও ফুয়াগু বড় ভালা, হাছা নায় নি? আরেকদিন উজ্জ্বল খালো গিয়া হলো বিপদো পড়ি গেছে, বুড়া ওটাইতে দোয়া করা আরম্ভ করবা, কইবা, "না রে বা, ফুয়াগু বড় ভালা ফুয়া।" মানুষ দুনিয়াত আল্লার কাম করলে, আল্লায় দুনিয়াত মানুষরে একটা বদলা দেন। এর কারণে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে একটা বাদ কাম ইটার বদলা, বালা কাম ইটার বদলা আল্লায় দুনিয়াত না দিয়া বিদায় করইন না। কেউ যদি তার মা-বাবার খেদমত করে, তে আল্লায় যে বাঁচে যদি তে তার আওলাদরে দিয়া তার খেদমত করাইবা, কউক্কা সুবহানাল্লাহ। আর যদি মা-বাপরে চেতায়, তে ও যদি বাচ্চা-কাচ্চা পায় আর বাঁচে, তে তার আওলাদে তারে হিকাইয়া ছাড়িবা, কইতে গিয়া। আওলাদে বেটা কলেজো পড়ইন, তা ব্রিটিশর জমানাত গেছইন বাপে বস্তা এখান লইয়া। বুলে, কত মায়া গেছইন না, যে আমার ফুয়ার বস্তা দি বান্ধিয়া লইয়া বিরইল হাট। আর ফুয়ার লগে তার ক্লাসমেটে তার জিজ্ঞেস করলো, বুলে, "কিতার ভাই মুরব্বি কে?" হে দেখিয়া তার শরম লাগছে, তার বাপ কইছে, "ইয়ো, আমার সার্ভেন্ট।" বেচারায় হুনিয়া কইলা রে, আমার ফুয়ায় যখন কইছে, তো ভালা কইবো। ফটো আইতে ওখানে জিগাইলা যে, আমার একটা শব্দ আমি জিগাইতাম, ইংরেজি শব্দ আমি জানলাম, সার্ভেন্ট অর্থ কিতা? বুলে, সার্ভেন্ট অর্থ তো চাকর। বুলে, "ইতা কানো আইছো?" বুলে, "তো আমার ওগে কইলো, ও বেটায় কান্দা, কান্দি কান্দি বাড়িত আইছে। আর অত মায়া করি বেটায় বস্তা খান লইয়া গেছে, আর বড় সার্ভেন্ট।" হেন পড়িছইন, পড়িয়া শিক্ষিত অইয়া মাস্টার অইছে। অওয়ার বাদে আমরা দেখছি, আমরা থুড়া পড়ছি, খালি জিল্লতি আর জিল্লতি, সারাটা জীবন বউয়ে চেতাইলো, ইয়ে চেতাইলো, বাসাত আইলে, পড়ানিত আইলে, হুরুতা ছিলেন। সারা মানষে কইতা, "ও আর কিচ্ছু নাই রে, তার বাপর কিতা অইছে? বদদোয়া লাগিছে কি?" ছাত্র ছাত্রীরা ওগে সিঁড়ি দের তো তাই করে বার্তা করে যাইতরা, হেগে সিঁড়ি দের। আর বাসা বাতিটা বিষয়টা হলে দেখউক্কা, আমরা অনেক সময় রে বাবা এখন বুঝি না, আমরার মা-বাপর লগে আমরা বাদ ব্যবহার করি। এর কারণে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, তুমরার মা-বাপ যুদি মারা যাইন, আর তুমরা না বুঝিয়া তুমরার মা-বাপর নাফরমানি করো, তুমরা সারা জীবন কান্দিয়া তুমরার মা-বাপর লাগি দোয়া করিও, আল্লায় তুমরার নামরে মা-বাপর নাফরমানর দপ্তর থাকি ফরমাবরদারর দপ্তর। আমরার তো মা-বাপ দুনিয়া থাকি গেছে। খুব বেশ হলে চুরাচুরি কিবা কইতে পারি, নি বাবারে দুখ দিছি, আশা নেই না। ই মা-বাপ দুনিয়া থাকি গেলে, এর কারণে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইল, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, কুনু আওলাদে যুদি সম্মান করিয়া তার মার পাও চুমিলায়, তে ই আওলাদে যেমন বেহেশতর চৌকাঠ চুমিলাইলো। من قبل رجل أمه فكأنما قبل عتبة الجنة। বেহেশতর চৌকাঠ চুমিলাইলো। কোথাও আমি কই কুনু সময়, ইটা যে কওমি ভাষাত পড়ে, যদি বড় আলিম জিগাইন বলে, ই হাদিস তো তুমরার মুফতি আজম, মুফতি শফি সাবে তান জোয়ানি লেখাত দেখছো। আত চুমা, পাও চুমা, কপাল চুমা। এক আধ দিন কইলে দিন জীবনে কইব। এক মুহাদ্দিস সাবে কইলা তাইলে, ই মুহাদ্দিস সাবে না, আরো মুহাদ্দিস সাবে। কইলা বলে, ফুয়ায় করছে বাপর লগে বেয়াদবি। অখন গাঁওআলায় বাপে গিয়া নালিশ করলে কিতা কুনু সাক্ষী লওয়া লাগে নি? বাপে ফুয়ার বিরুদ্ধে বিচার দিলে সাক্ষী লওয়ার দরকার নাই, কারণ বাপে এমনে নালিশ দিতো না, জ্বলতে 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 বেহুশ হালতে নালিশ দিবো, আছে নি না? কারণ কুনু বাপে তার আওলাদর উপরে ফুলর ছিটা যাউক, ই জিনিসটা সহ্য করতে পারে না। বেটিয়ে চেতায়, চেতাইতে চেতাইতে আগ্রা করলিছে, আইয়া দিছে নালিশ, আরেক বুজুর্গর গেছে, আজমর গেছে। দেওয়ার বাদে তাইন বিচার করার লাগি বইছইন, বইয়া কইলা, "বায় নালিশ দিছে, বারে মারছে, কুনু সাক্ষী লইতাম কিনা, গল্লা আনো আর বাড়িয়ে ঠিক করিতাম।" যেমনে খালি গল্লা আতো লইছইন আর বুড়া বেটি হাত পড়ি গেছে। কয়, "আমার ছেলেটার পিঠিত আপনারা গল্লা বওয়াইন না জানি, কারণ আমার সামনে আমার বাচ্চারে মারলে আমার কলিজা টুকরা টুকরা অইযিবো।" এই রে, সারা জীবন চেতাইছে, কইতে কই ভাগিয়া গেছে। এর মাঝে তো মায়ের আয় জুড়িয়া দোয়া করে, বলে, "আল্লাহ, আমার ভিতরে হেফাজতে রাখিও, আসানি না।" কি? অউ কথাটা বুঝিলাইলে আর দলিল লাগে নি, আর বাবা ফরমায় আর হাদিস দলিল লাগে নি। আপনার বিবেক যেখান আছে, ওখানে ঘুম থাকি তুললে তো আমরা বুঝতে পারি। আমি হলো আরো জনর বেটি ভাগ্নি, এর ইজ্জত বুঝতাম। আমি যদি চাই যে আমার বোন, আমার ফুফু, আমার মা, এরারে আমি কিতা মনে করি, ইটা তো আল্লার নবী এক বেটারে কইছলা না নি, বলে, "তুমি ওরা ইটা করছো, আমার কাছে প্রস্তাব করতে। তুই করছো, তোর মা বোন, তোর কোনো লোকে করতে ব্যবহার করে, তুই সহ্য করবি নি, না, জীবনে করতো না, হুনে বলছি।" কইলাতে ইখান করছে না নাকি? যখন মানষে তার বিবেক আমরার ঘুমাই গেছে গি, এর কারণে বিবেক ঘুমাই গেছে গি, এর কারণে আমরা মানুষর মানবতা আমরার ভিতরে থাকি বার অই গেছে। কেউ যদি মা বাপ বা কেউ মারা যায়, তো মানুষ তার বাড়ি যায় না, যে বিবেকআলা মানষে গিয়া শান্তি দেইন, বলে, "আইজ তার বাপ মারা গেছে, মা, আমার বাপ যদি না মারা যায়, তা কি মনে করবো আমার বাপ আগে মরি গেছে?" বলে, "হায় হায় রে, আমার বাপ যেদিন বসলা, একদিন আমার ভিতরে কি আগুনটা জ্বলছিল, হাসানি না।" বাচ্চাটা মরি গেছে, আপনে 7 দিন এগুয়া গিয়া চিন্তা করবা যে আমার বাচ্চাটা যদি ওলা মরি যায়, তে আমার ভিতরে কি আগুন জ্বলবো? ইমানর একটা দাবি অইলো এক মুমিনে আর এক মুমিনর সুবিধা অসুবিধা বুঝতো। এবার আমি আমারটা অইলো, অইলো। বুঝলে? তুমি খালেদি গিয়া, হলো আমার কোনো অসুবিধা নেই। হলো এটা ফোন বিকাল। ঠিক হলো, "ও বা যাও, সিধা আইতে পারবা।" সামনে আওরও গিয়া হরিয়া গিয়া হাতরের। বরস লাগে হাওয়াই হাসা দিলা না। ওই যে খাসলো তো, তুমি যে আর মরলে মরো আর বাঁচলে বাঁচো না। ইটা মুমিনর খাসলত নায়। মুমিনর খাসলত অইলো আরেকজনর সুবিধা অসুবিধা বুঝা। আমি আর ভাবি একটা লম্বা কথা বলে, কথা বলতে বলে। ইটা সম্পূর্ণ এর লাগি যত সাহাবী অকলর মাঝে বড় বড় সাহাবী, এরার ইতিহাস দেখলে দেখা যায় জাহিলিয়ত যুগো এরা সবচেয়ে ভালা মানুষ আছলা। কউক্কা সুবহানাল্লাহ। কেনে বলে মানুষর মাঝে কিছু গুণ আছে, বিবেক জিনিসটা হকল জাত মানুষর মাঝে আছে, হকল বলে বিবেক ছাড়া। এর লাগি কেউ কইন বলে এজিদরে কিতা কাফির বলে, কাফির তো কতই কইছে। কাফির কইলে কিতা অইলো? কাফিরর মাঝে তো বিবেকবান মানুষ আছইন, আছইন নি না? যেদিন হুসেন রাদিয়াল্লাহু আনহু শহীদ অইল, এক ইহুদিয়ে কইছিল যে, "তুমরা তুমরার নবীর আওলাদ অকলরে এইভাবে তুমরা হত্যা করলায়, আমরা মুসা আলাইহিস সালামর কওম, হাজার বছর গুজরি গেছে, যদি আমরা খবর পাই যে মুসা আলাইহিস সালামে একটা পাথরর উপরে বাড়া মারছইন, ই পাথরটি আমরা মাথার উপরে তুলিয়া থই। আর তুমরা তুমরার নবীর আওলাদ অকলর লগে এই ব্যবহার করলায়, তুমরার বিবেকটা বুঝে গা।" এর লাগি তো এজিদর হকে মাতিয়া একটা বেইজ্জত অইছিল, অইছিল না? সারা দুনিয়ার বিবেকবান মানষে কইরে, দুনিয়াত আর পাইছে না নি যে এজিদর হকে মাতে, ইটার ওয়া কওয়ার কাম নাই। আমরা আমরার আল্লাহর হাবিবর আওলাদ অকল এরার মহব্বতটাউ অইলো আমরার একটা পুঞ্জি। কারণ পাক জিনিসর মহব্বতে মানষর দিল পাক বানায়। পাক জিনিসর মহব্বতে মানষর দিলরে পাক বানায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, সাত গুরু মানষরে আল্লাহ আরশে আজিমর ছায়ার নিচে জাগা দিবা। এর মাঝে এক গুরু মানুষ অইলা, একজনে যদি আরেকজনরে আল্লাহর ওয়াস্তে মায়া করে, তে ই মানুষরে আল্লাহ আরশে আজিমর ছায়ার নিচে জাগা দিবা। رجلان تحابا في الله واجتمعا عليه। আল্লাহর ঘর মসজিদর লগে মহব্বত। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, যে মানষর মসজিদর লগে দিল বান্ধা, অর্থাৎ এক নমাজ পড়িয়া মসজিদ থাকি বারইয়া যায়, আর এক নমাজর লাগি ইন্তেজার করে, ই মানষরে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, ইমানর সাথে যদি দুনিয়া থাকি যায়, তে ই মানুষ সম্পর্কে ফরমাইন, আল্লায় যেদিন আরশে আজিমর ছায়া ছাড়া কুনু ছায়া থাকতো নায়, এদিন আল্লায় আরশে আজিমর ছায়ার নিচে জাগা দিবা। رجل قلبه معلق في المساجد। জোয়ান অকল সম্পর্কে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, যে জোয়ানে তার জোয়ানি আল্লাহর গোলামিত কাটাইলো, ই জোয়ানরে আল্লায় যেদিন আরশে আজিমর ছায়া ছাড়া কুনু ছায়া থাকতো নায়, এদিন আরশে আজিমর ছায়ার নিচে জাগা দিবা। জোয়ানো জিন্দেগি বানালো, কি জোয়ানির সময় বড় মূল্যবান, বড় মূল্যবান। ই জোয়ানি রইছে না, کھو گئی رے جوانی، کھو گئی دولت میری۔ বুড়া বেটা কয় না নি রে, বাবার জোয়ান কি গেছে? হাসানি না। কতটা বালা জিনিস মনে চায় না, চায় না? বলে, আমার জোয়ানি গেছে গি, হায় রে হায়, আগে যদি বুঝতাম যে ইনো রইতাম না, এই কিছু কাম করলাম। ই দৌলত যদি আতো থাকে, তে ই দৌলত আল্লাহর রাস্তাত, আল্লাহর ব্যাংকো রাখিও রে ভাই। জীবনে পস্তাইতায় নায়, যদি ফকির অই যাও, মনো আইবো বলে, আমার ইগু দোয়া আছে, আমার আল্লায় বানাইতা পারইন না, আসান দিয়া না। একটা বালা কাম করলে ই কামর তাসির তুমার উপরে পড়বো, আরো মানষর উপরে পড়বো। আর কিছু মানষর লাগি দিনা যখন তুই দেউগা, ওলো 500 টেকা দিছে নতুনে, 1000 টেকা। কমিটির সদস্য। কমিটির সদস্য 500 টেকা দিছইন, কউক্কা মারহাবা, 1000 টেকা, কউক্কা আলহামদুলিল্লাহ। আরো একজনে আরো 1000 টেকা, আরো একজনে 500 টেকা লইয়া আইছইন, বুঝাইছে যে ও তো আছে, বার করউক্কা, বুঝাইনি কথা।